자, 안녕하세요. 게임 유튜버입니다. 오늘은 제가 듀오쇼다운 11 맵 후보를 한번 해보도록 하겠습니다. 무슨 캐릭터를 할까요? 지금 퀘스트는 제가 다 깨놨거든요. 보면은 거의 없어요. 그래가지고 뭐 할 수는 없을 것 같고 이것도 제가 열심히 해놨는데 트로피가 자꾸 떨어져요. 한 3개만 모으면 되겠지만 그래도 너무 힘들기 때문에 25랭크 찍는 건 나중에 하고, 저는 오늘을 콜트 해볼 거예요. 콜트. 자, 콜트로 가보도록 하겠습니다. 바로 매칭 잡혔다. 이 맵에서 콜트가 안 좋은지 잘 모르겠는데, 여기서는 약간 이동속도. 제키야? 제키 왜 갔어? 뭐야? 내가 밟은 걸 타고 가버렸어요. 애들 왜 이렇게 무섭니? 왜 이렇게 없지? 저기 로사가 싸우고 있는 거 제가 도중에 싸우도록 하겠습니다. 오, 뭐야, 제키 왜 이렇게 튀어? 다행히도 해골을 안 부셨네. 내가 부실 수가 없어요. 부실 수가 없는데? 너 있지? 오! 야, 이거 타자, 그냥 타! 오! 타! 오! 휴, 얘 살았어. 오! 나. 빨리 타려고 했는데. 아이, 정말. 야, 잘해, 빨리. 야, 제키야, 궁 쓰면 너 그냥 간다니까. 이거 정말. 누가 해골을 부셔야 되는데 해골 부실 사람이 아무도 없어요. 아니, 사정거리가 나보다 긴 사람이 도대체 어디 있는데? 와! 살려줘. 예, 빨리 가자. 뭐야, 어떻게 된 거야? 야, 오이씨, 한거 뭐야? 한거 뭐야? 엄청 아프다. 근데 왜 어떻게 연기도 무빙 치고. 이거 누가 핵을 부셔야 될 것 같은데? 이거 핵을 안 부시는 이상. 오케이. 저거 죽이세요. 야, 제키야, 뭐하니? 야, 황구 잘 버틴다. 죽을 뻔했어. 제키야, 죽지 마. 제키 죽어버렸다. 이게 아닌데. 이번 맵은? 이거 중간에 모여서 막 때리는 것 같은데? 뭔지 잘 모르겠어요. 잠깐만요. 휴! 뭐해. 야! 잠깐만. 이호주 일로 와, 이호주. 헤헤. 오! 오! 야, 튀어! 야, 초보야, 뭐해? 초보? 이겼네? 진짜 초보인 줄 알았어. 야, 저기 가면 안 돼. 가면 안 된다고. 그렇지. 휴. 가면은 누구한테 계속 맞을 거야. 나도 그럴 거야. 안녕. 이렇게. 잠깐만. 약간 달랑말랑하네. 야, 나도 갈래. 응? 뭐지? 맞아. 플레이어 찾는 중. 이번에는 제가 무슨 캐릭터를 할 것이냐면, 내가 왜 화면에 이러지? 제가 배를 했거든요. 이게 발이 안 돼. 여기 이 맵에서는 거의 셸리. 저기 셸리 있네. 근데 상자 먹다가 죽어버리죠. 저거 셸리 때려. 뭐야? 왜 이렇게 많아, 셸리가? 셸리 분신술한 줄 알았네. 위치를. 그렇지.
오케이. 샬리 튀었다. 샬리 튀었어. 아 그냥 튀자. 타타타타타타타타. 샬리는 무서우니까 튀자. 뭐야? 뭐야? 와 엄청난 예측샷. 엄청난 예측샷이죠. 그렇지. 엄청난 예측샷. 어딨어? 다행히 내가 지켜주고. 저기 있네. 저기 있네. 또 이거지. 아 왜 토큰을 안 주니까? 왜 토큰을 안 주니까 문제네. 언제나 이기는 우당탕탕 맵에서 셸리지. 셸리. 과제시 빨리 감기가 없어가지고 이거라도 꼈어요. 그래도 괜찮아. 오 위험해. 아니 많이 위험한데? 없어. 잘 죽어. 야, 너 이리 와. 오, 궁 써서, 오! 너 여기 오면 죽는다. 너 여기 오면 죽는다 했지. 한 대만 때리면 궁인데. 뭐 지뢰 조심하고. 오케이, 궁 찾고. 이러면 끝났죠? 이렇게. 오케이. 의자도 들키나? 아니네. 야, 놀러와. 놀러와. 제발 토큰. 아니, 왜 토큰을 안 줍니까? 진짜. 토큰을 줄 만한 그런 맵이 없네요. 아, 노가웃 가보자, 그러면. 노가웃은 토큰을 줄 수도 있어. 이렇게 될 때는 이렇게 나가줬다가 다시 들어오면은 바로 됩니다. 아, 제발. 토큰 좀 줘라. 아, 100개. 딱 100개는 아니지만. 왜 놀러 와? 아까 이거 잘했는데 나 어디니? 그렇지, 이렇게 맞춰버리면은. 오케이, 한 대 맞춰. 너무 아파. 뭐야, 왜 이렇게 아파, 저거. 아니, 너무 아픈데? 저기 있죠? 아, 나 궁 날렸어. 아, 잠깐만, 벽에 맞아가지고. 잠깐만. 이렇게 된 이상 내가 이럴 텐데. 한 대 뛰고. 그렇지. 튀어. 때리면서 튀자. 혹시 모르니까. 오케이. 파이퍼 맞추고. 그렇지. 주한찡 어디서? 주한찡. 주한찡님. 주한찡 아쉽다. 주한찡 잘 죽어. 그렇지. 이거지. 제발 토큰 좀 주세요. 아 진짜.